เชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี กำเนิดองค์บุญ องค์บุญแห่งล้านนาไทย ครูบาเจ้าศรีวิชัย ผู้มีจิตใจเปี่ยมล้นคุณธรรม สั่งสมบารมี ความดีงดงามเลิศล้ำ เพื่อหวังโมกขธรรม และปรารถนาพุทธผล เจริญสุขศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 27 เดือนตุลาคม พุทธศักราช 2564 ซึ่งตรงกับเดือนเกี๋ยงเหนือ เดือน 11 ใต้ แรม 6 ค่ำ วันนี้เป๋นวันดีเนาะญาติโยม เป๋นวันพุธราชาโชค วันนี้เหมาะแก่ก๋านตี้ทำมังคละมงคลต่างๆ อากาศต๋อนนี้บ้านเฮาก็เย็นๆ สบาย ก็ยังครึ้มฟ้าครึ้มฝนอยู่ แต่ก็เป๋นบรรยากาศตี้จะเข้าช่วงหน้าหนาว หน้าหนาวก็จะย่างเข้ามาแล้ว ที่ว่าต้นเดือนของเดือนพฤศจิกา หมดเดือนตุลาไปนี่ก็จะเป๋นหน้าหนาวแล้ว ญาติโยม โรคภัยไข้เจ็บก็ยังต้องเฝ้าระวัง โควิด 19 เนี่ยมันก็ยังระบาดไปทั่ว ก็ขอป้อแม่ปี้น้องศรัทธาญาติโยมได้ฉีดวัคซีนกั๋นเน่อ ฉีดวัคซีนตี้เปิ้น ส่วนท้องถิ่น ส่วนราชการ ส่วนโรงพยาบาล เปิ้นฉีดตี้ไหนก็หื้อไป บ่าเดี่ยวนี้เปิ้นหื้อวอล์กอินนะ วอล์กอินก็คือเตียวเดินทางเข้าไป ก็มีบัตรประจ๋ำตั๋ว ก็คือบัตรประชาชนติดพกไปตวย บัตรประชาชนนี่ญาติโยมเปิ้นเอาติดกับตั๋วนะ ติดกับตั๋ว ไปไหนอย่าไปลืมบัตรประชาชน อย่างตี้เฮาได้ฮับทราบข่าว ว่ามีครอบครัวนึ่งในกรุงเทพฯ ครอบครัวนี้ก็เมียมีต๊องอยู่ 6 เดือนละ 6 เดือน พอสัก 2 ทุ่มก๋างคืนน่ะ เมียก็ใค่อยากกิ๋นข้าวต้มว่ะ ผัวก็บอกว่าจะไปซื้อมาหื้อ เมียก็บ่ใค่ยอม ใค่จะออกไป ว่าจะไปนั่งกิ๋นนะ เป๋นก๋านล้าง เป๋นก๋านหยัง ไปนั่งกิ๋นแล้วก็จะปิ๊ก ก็ได้ซ้อนรถเครื่องของแฟนไป พอออกไปก๋างตางนี่เกิดเจ็บต๊อง เมียเจ็บต๊องขึ้นมา เจ็บต๊องบิด ต๊องนี่มันบิดเล่า เล่า เล่านะ ญาติโยม ก็ผัวว่าบ่ได้ก๋าน ต้องไปโรงพยาบาล เมียก็บอกว่า ซ้ำลืมบัตรประชาชนว่ะ ญาติโยม ลืมบัตรประชาชน ก็เฮาไปปิ๊กเอาบัตรประชาชนก่อน ปากั๋นขี่รถเครื่องปิ๊กไปเอาบัตรประชาชน พอดีจ๋ำเพาะหมาสุนัขนี่นะ ล่นตัดหน้ารถเครื่อง ก็ทำหื้อเบรกกะทันหัน หกล้ม ตี๋ลังก๋า แล้วก็ผัวตกติ้ง เมียตกติ้ง รถตกติ้ง จ๋ำเพาะเมียนั่นน่ะก็ตกลงมา รถแท็กซี่มาพอดีว่ะ มาทับคลึดๆ โอ้ ผัวมันก็เจ็บ สังเวชเวทนา ก็ไปขยักขยาย ขยักขยาย จะไปเป๋นห่วงเมีย อ่วงห่วงเมีย เมียก็แข้งหักขาหัก มือตี้หักนะยังมีสัญชาตญาณของความรักลูกในต๊อง รักลูกในต๊อง ก็พยายามจะอุ้มต๊องนะ อุ้มต๊อง เพราะว่าจิตของแม่เนี่ยมันมีสัญชาตญาณอยู่ รักลูกของตนเอง เสร็จแล้วก็จะไปส่งโรงพยาบาล โรงพยาบาลก็ตะรถไว้ ก็ถามว่าบัตรประชาชนยังมีเตื้อ ก็ฮ้องกู้ภัยมา กว่ารถกู้ภัยมา 20 นาทีอะ เอาไปโรงพยาบาลก็เขาปฏิเสธว่า ฐานเบื้องต้น บ่มีบัตรประชาชนเนาะ ญาติโยมนะ บ่มีบัตรประชาชน บ่มีตี้ว่าจะจื้อหยังหยังหยัง เสร็จแล้วก็จ๊าไป 20 นาทีอะนะ ผู้หญิงคนนั้นก็ถึงแก่ชีวิต ต๋ายทั้งกลมอะ ญาติโยมนะ ต๋ายทั้งกลม น่าสมเพชเวทนา ผัวมันก็ไห้สะอึกสะอื้นเน่อ โอ้ เอ็นดูสงสารเมีย เอ็นดูสงสารลูกตี้อยู่ในต๊อง เมียเปิ้นเป๋นคนจีน คนจีน เปิ้นก็ทำนะ ทำไอ้ เอาใส่โลงศพ แล้วก็ทำแบบประเพณีของคนจีน ก็เอาเครื่องกระดาษต่างๆ ตี้ตัดเป๋นเงินเป๋นทอง เป๋นรูปรถรูปหยัง ไปบ่ปอก็เอาขวดน้ำนมเป่าของละอ่อนใจ๊ใส่ในโลงไปตวย น่าสมเพชเวทนาเนี่ยญาติโยม นี่คือเรื่องของบัตรประชาชน บัตรประชาชนนี่ต้องติดตั๋วอยู่ตลอดเวลา ญาติโยม ถ้าเฮามันจะหายนี่ก็ถ่ายเอกสารไว้ ถ่ายเอกสารไว้ เอาติดตั๋วไว้หลายๆ ตี้ ญาติโยม บางทีมันหายต้องไปแจ้งหายนะ ต้องแจ้งหาย และเลข 13 หลักของตั๋วเก่าต้องจ๋ำหื้อได้เน่อ เลข 13 ตั๋วนั่นนะ เลขตั๋วบัตรประชาชน ถ้าจ๋ำเลขนั้นได้ ถึงแม้ว่าเฮาบ่มีบัตรประจ๋ำตั๋วติดตั๋วไป เปิ้นก็จะเคาะ เปิ้นจะเคาะอยู่ในอินเทอร์เน็ตเนี่ย เคาะอยู่ในตู้ในตี้อินเทอร์เน็ต ในนี่เปิ้นก็จะทราบว่าเฮาเป๋นตั๋วตนบุคคลอยู่ตี้ไหน นี่ก็สำคัญนะญาติโยม สำคัญ บางอันก็ถ่ายไว้ในมือถือ เฮามีมือถือเนี่ยถ่ายไว้ว่า บัตรประชาชนประจ๋ำตั๋วเฮาเนี่ย มันก็จะต้องติดต๋ามติดตั๋วไป จะไปขาด ผัด ทายบัตร ทาย โทษ ทายหยังไว้ อันนี้สิ่งสำคัญนะ บัตรประจ๋ำตั๋ว บัตรประชาชน และปัจจุบันเฮาก็มีมือถือของใผของมัน บางคนก็เอาอวดนะ เอามาห้อยข้างห้อยหยังเนี่ย โชว์ไป แต่ว่าเฮาต้องถ่ายบัตรประชาชนติดต๋ามตั๋วไป อย่างกรณีตี้กรุงเทพฯ ข่าวตะวานี่นะ ข่าวสดๆ ร้อนๆ ตี้ลืมบัตรประชาชน เกิดเจ็บต๊องขึ้นมาก็ปิ๊กมาเอาบัตรประชาชน หมาล่นตัดหน้ารถเครื่อง โจรหมาแฉลบ แล้วก็เมียก็แฉลบไปเลนตี้รถแท็กซี่มาวิ่งเวย ญาติโยมก็ถูกเอาไปประมาณเกือบ 100 เมตรอะ ปะโต้ โอ้ น่าเกิดความสังเวชเวทนา สรุปแล้วญาติโยมเฮาจะเยียะหยังนั้นก็จะไปขาดสติ สติแปลว่าความระลึกได้ สัมปชัญญะคือความรู้ตั๋วทั่วพร้อมนะ มีสติสัมปชัญญะเนี่ย จะเดิน จะห่าง จะย่าง จะเตียว จะเฮ็ดก๋านเฮ็ดงาน เยียะก๋านเยียะงาน จะไปฟ้าว จะไปฟั่ง คือมีสติรอบรู้ ถ้าพลั้งเผลอเมื่อใดเนี่ย ก็หมายถึงว่า บางทีก็เจ็บป่วย บางทีก็เสียชีวิตไป อย่างนี้เป๋นต้น ก็ต้องขอฝากไว้ วันนี้วันตี้ 27 ละญาติโยมเน่อ ก็ใก้จะสิ้นเดือนตุลาคม เดือนตุลาคมนี้ก็เป๋นเดือนสำคัญ เฮาออกพรรษาลาพระเจ้า กำว่าออกพรรษาลาพระเจ้า บ่ใจ้ว่าลาไปไหน ลาชั่วครั้งชั่วคราวนะกะ อย่างเฮาไปลาพระตี้วัด คือออกพรรษาลาพระเจ้า มันเป๋นกำตี้คับกั๋น ตุ๊เจ้าพระสงฆ์ก็ไปลากั๋นในโบสถ์ เรียกว่าปวารณา ปวารณาออกพรรษาในโบสถ์ ว่า 3 เดือนตี้อยู่ตวยกั๋นเนี่ย ได้เข้าลงโบสถ์สดลงโบสถ์ ได้ฟังเตสน์ฟังธรรม เนี่ยก็ออกพรรษาลาพระเจ้าแล้ว เฮาก็ยังไปวัดกั๋นอยู่ ญาติโยมนะ ไปวัดนี่ก็ไปแบบ New Normal รวดเร็ว ไปทำบุญใส่บาตรตักบาตรแล้วก็ฮับปอนยถาสัพพี แล้วก็ปิ๊กบ้านใผบ้านมัน ญาติโยมบ่มีโอกาสได้ไปวัดวาอาราม เฮาจะใส่บาตรญาติปก ก็นิมนต์ตุ๊เจ้าไว้เหีย นิมนต์ตุ๊เจ้าไว้ว่า วันเกิดเฮาวันไหน วันติ๊ด วันจันทร์ วันไหนกา ก็หื้อเปิ้นมาฮับบิณฑบาต นิมนต์ไว้ มาฮับบิณฑบาตตี้หน้าบ้านเน่อ อี่ป้ออี่แม่บ่สามารถตี้จะย่างเตียวลุกไปต๋ามถนนหนตางได้ พอเถิงเวลาเฮาก็ทำอาหารเจ๊า ทำไว้เมื่อแลงก็ได้ ทำไว้เมื่อเจ๊าก็ได้ ใส่บาตร ก๋านใส่บาตรทำบุญสุนตานเนี่ย ญาติโยม ใส่แล้วเป๋นก๋านหื้อก๋านหื้อ ก๋านหื้อก๋านหื้อ ก๋านหื้อตานเนี่ย มันมีประโยชน์ แต่เฮาก็กรวดน้ำ หื้อป้อหื้อแม่ หื้อแก่สรรพสัตว์ตังหลาย เจ้ากรรมนายเวร ตี้เฮาอยู่รอดปลอดภัยมาเถิงอายุ 60 70 80 ได้นี่ก็เพราะว่ามีเจ้ากรรมนายเวร ป้อเกิดแม่เกิด ได้ส่งเฮากำเนิดเกิดมา มีอายุขัยอยู่รอดปลอดภัย เนี่ยญาติโยมเมื่อได้ใส่บาตรกั๋นนะ ใส่บาตร ใส่บาตรนะ เฮาก็เตรียมอาหารไว้ต๋อนแลง ต๋อนแลง อาจจะเป๋นอาหารเหี่ยว อาหารแห้ง อาหารอะหยังก็ได้ ญาติโยมหื้อได้ฝึกหื้อฝึกหื้อ ถ้าเฮาบ่ทำบุญสุนตาน บ่ไปวัดไปวา บ่ใส่บาตรญาติปก เปิ้นว่า โบราณป้อแม่เฮาบอกว่า กิ๋นข้าวหายตันว่ะ กิ๋นข้าวหายตัน จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง ญาติโยมนะ อันนี้หื้อได้ใส่บาตร ตุ๊เจ้าเปิ้นจะเดินเตสน์สันตีไป เดินไปเถิงหน้าบ้านหน้าจองเฮา ก๋านได้หันพระหันเณร หรือว่าสมณัญจะ เอตัมมังคลมุตตมัง ก๋านได้หันสมณะ หันพระเจ้าพระสงฆ์ หันผ้าเหลืองนั้นเป๋นมงคล เป๋นมงคล นี่คือได้หันพระเจ้าพระสงฆ์บิณฑบาต พระเณรบิณฑบาต เป๋นมงคลแก่ชีวิต สมณัญจะ เอตัมมังคลมุตตมัง ก๋านได้หื้อตานก็เป๋นมงคล ก๋านได้ฟังธรรมะต๋ามกาลต๋ามเวลา ต๋ามกาลต๋ามเวลา เช่นว่าเฮาเปิดฟังวิทยุเวลานั้นเวลานี้ก็เป๋นมงคล อย่างตี้ญาติโยมได้โทรศัพท์ตั๊กตอยไปว่า หลวงพ่อ อันเมื่อเจ๊า 6 โมงเนี่ย กับเมื่อแลง 6 โมงเนี่ย กู้เตื้อกู้เตื้อ ได้ทำวัตรสวดมนต์ ได้นั่งไหว้นั่งสา แล้วหายไปไหน หลวงพ่อว่า เออ ตะวาได้แป๋งไว้แล้วเน่อ ญาติโยมเน่อ เปิ้นเอาคลื่นตี้อื่นมาทับ เป๋นก๋านเตสน์เมืองเตสน์หยังพ่อง อันนี้เฮาก็ได้ฟังตลอดนะ ตุ๊เจ้าพระสงฆ์ตี้อื่นนี่ได้ฟังตลอด แต่ตี้เป๋นหลักนี่คือเฮาก๋านไหว้พระสวดมนต์นี่เป๋นหลัก ขาดบ่ได้ญาติโยม ไหว้พระสวดมนต์นี่ญาติโยม มันเป๋นมงคล มันเป๋นมงคล มันเป๋นสิ่งตี้นำพาหื้อเกิดความสุขใจ๋สุขก๋าย วันไหนถ้าเฮาบ่ได้ทำนี่นะ วันไหนบ่ได้ไหว้ได้สาพระพุทธพระธรรมพระสงฆ์ วันนั้นเหมือนกิ๋นข้าวบ่อิ่ม ญาติโยมนะ เหมือนเฮาขาดอะหยังสักอย่างนึ่ง ความภูมิใจ๋ ความตั้งใจ๋ ความอิ่มอกใจ๋ของเฮานี่นั้นมันหดหายไป นี่สำคัญ ก๋านไหว้พระสวดมนต์ ตางวัดพระบาทอุดมนี่ก็เปลี่ยนแปลง เปลี่ยนแปลงต๋ามยุคต๋ามสมัย New Normal ไหว้พระเมื่อเจ๊านี่ก็จะเลื่อนมาเป๋น 8 โมง 8 โมงเจ๊า 8 โมงเจ๊า กู้เตื้อนั้นตี 5 ญาติโยม เข้าหน้าหนาวนี่ก็ เฮาก็ต้องทนทุกข์เวทนากับลมหนาวกับโรคภัยไข้เจ็บ เมื่อค่ำเมื่อคืนมันก็บ่ใค่หันที ก็เลยเลื่อนมาเป๋น 8 โมงเจ๊า เนี่ย หลังจากตี้หลวงพ่อออกรายก๋านนี่ก็ เดี๋ยวก็จะขึ้นวิหารพระเจ้าระแข่ง ไหว้พระสวดมนต์ต๋อนเจ๊า ใจ๊เวลาประมาณเกิ่งชั่วโมงนะ เกิ่งชั่วโมง แล้วก็ 6 โมงนี่เฮาตี๋ระฆัง เปลี่ยนเวลา ตี๋ระฆังหื้อพระหื้อเณรเตรียมตั๋วล้างหน้าล้างต๋า ขัดสีฉวีวรรณ บ้วนปากบ้วนเขี้ยว เดี๋ยวไปออกรับบิณฑบาต หรือว่า walk in ไปบ้านป้อแม่ปี้น้องออกรับบิณฑบาต พระเณรโดยเฉพาะอย่างยิ่งบนสำนักวิปัสสนา ไปบิณฑบาตได้มา บ่ใจ้ว่าจะมาบริโภคมาฉันจ๋ำเพาะแต่ต๋นเดียวองค์เดียว เพราะว่าเหลือจากสมณบริโภค เหลือจากก๋านฉันแล้ว ก็แบ่งเฉลี่ยเจือจานของตี้ได้มาโดยชอบธรรม ส่วนนึ่งก็ถวายครูบาอาจ๋ารย์ ส่วนตี้เหลือนั้นก็มอบหื้อแก่ผู้ตี้ได้ทำหน้าตี้ทำก๋านทำงานกวาดเผี้ยว ใผมากวาดเผี้ยวนี่ญาติโยม มีศรัทธาอุบาสิกา ปี้น้องปะหล่องสองสามท่าน ตี้ได้เสียสละเวลามาบวชอยู่กับหลวงพ่อ มาปฏิบัติธรรม ถึงแม้ว่าจะอ่านหนังสือหนังหา หนังสือหนังหาบ่ได้ สวดมนต์บ่ได้ แต่ก๋านปฏิบัติหน้าตี้เนี่ยเป๋นก๋านดีนะญาติโยมนะ เผี้ยวกวาด เป๋นจ๊อกเป๋นแจง เป๋นตี้อุกตี้รก บางทีตุ๊เจ้ามันกวาดเฉพาะตี้มันเป่งๆ อะญาติโยม ตี้รกตี้อุกตี้หยังบ่เข้าไปเฮ้ย เฮาส่องผ่อนะ บ่เข้าไป กั๋วยุงวะกั๋วหยัง แต่ปี้น้องปะหล่องนี่เปิ้นเข้าไปหมดนะ เก็บกวาด เก็บต้นไม้ใบไม้ใบหญ้า เก็บใส่ถุงแพ็คไว้ นี่ก็อาศัยกำข้าวกำป๋าตี้ตุ๊เจ้าพระสงฆ์ได้มอบหื้อ มอบหื้ออย่างกังเศษก๋านฉันบริโภคแล้ว นี่ก็คืออานิสงส์นะญาติโยม ตี้เฮาอยู่ร่วมกั๋น วัดถ้าเฮามีความรื่นรมย์ วัดหื้อมีความรื่นรมย์ แล้วก็สร้างสังคมหื้อสงบ หื้อคนเคารพพระรัตนตรัยเนี่ย เป๋นจุดอันสำคัญยิ่งนะ สร้างอาวาสให้รื่นรมย์ สร้างสังคมให้สงบ และให้คนเคารพพระรัตนตรัย สำนักวิปัสสนานะบ่อสวา ก็พยายามสร้างวัดหื้อรื่นรมย์ ปลูกฝังต้นไม้ต้นตอก สมุนไพรใก้ตั๋ว ปลูกสะปะ ญาติโยมนะ ปลูกสะปะ ตี้ได้ของอะหยังมาก็เอามาจำ มาจำ มาปลูกไว้รอบ ฮั้วขอบชิดรอบๆ ก๋ำแปง บ่าเขือมื่น บ่าเขือแจ้ บ่าเขือหยังต่างๆ ปลูกไป ญาติโยม มันวึดมันตื่นขึ้นมา ก็ได้กิ๋นได้ใจ๊กั๋น เออ มันเป๋นสมุนไพรใก้ตั๋ว นี่สร้างวัดหื้อรื่นรมย์ สร้างสังคมหื้อสงบ รอบๆ ตั๋ว อาคารสถานตี้วัดวาอาราม ก็มีความสงบ บ่มีโจ๋ร บ่มีภัย บ่มีก๋านลักเล็กขโมยน้อย นี่สังคมก็สงบ อาศัยป้อหลวงบ้าน อาศัยแก่วัด อาศัยผู้บริหาร คณะกรรมการดูแลจ้วยกั๋น แล้วก็สร้างสังคมหื้อสงบนี่ สุดท้ายก็หื้อเคารพพระรัตนตรัย ก็คือพระพุทธ พระธรรม พระสงฆ์ แนะนำชักชวน อย่างเฮาออกรายก๋านวิทยุ เปิดวิทยุหื้อต้านตังหลายได้ฟังกั๋นตลอดทั้งวัน นะ ตลอดทั้งวัน มีเตสน์ มีสวด มีสาธยายมนต์ มีเทศน์ขององค์นั้นองค์นี้ โดยบ่เสียดายกับปัจจัยเงินทอง ตี้เฮาจะต้องจ่ายค่าไฟฟ้า ค่าอะหยังบริการต่างๆ เนี่ย เป๋นก๋านเสียสละญาติโยม หื้อความสุข หื้อคนเฮาเข้าเถิงพระพุทธ พระธรรม พระสงฆ์ โดยก๋านส่งเสริมเผยแผ่พระพุทธศาสนา ตี้วัดพระบาทอุดมนี่เป๋นศูนย์กลาง อปอ อปอ เนี่ย องค์การบริหารส่วนอำเภอ หมายความว่าเฮามีหน่วยอบรมประชาชนประจ๋ำอำเภอ แต่ละตำบลก็แยกออกไปเป๋น อปต หน่วยอบรมประชาชนประจ๋ำตำบลเนี่ย ครอบคลุมทุกวัดวาอาราม ทุกชุมชน ทุกตำบล ทุกหมู่บ้านของอำเภอฝาง มีก๋านเผยแผ่พระพุทธ พระธรรม พระสงฆ์ พระรัตนตรัย สู่จิตสู่ใจ๋ของปี้น้องญาติโยมต้านสาธุชน ก็จึงขอขอบคุณกับผู้ฟังตี้หื้อก๋านสนับสนุน จ้วยกั๋นบริจาคหื้อฮอมปัจจัยเป๋นก๋องทุน ค่าอินเทอร์เน็ต ค่าไฟฟ้าสถานี จึงขออนุโมทนา ปู๊นเฮาจะมาสรุปกั๋นเน่อญาติโยม สรุปกั๋นวันตี้ปะ 30 31 ปะ สรุปว่าเดือนนี้เฮาได้ทำบุญหยังไปพ่อง เป๋นต้นว่าเป๋นก๋านทำบุญก๋องทุนบูรณะเจดีย์ ทำบุญกฐิน ทำบุญบริวารกฐิน แล้วก็เป๋นเจ้าภาพนั้นเจ้าภาพนี้ ไฟฟ้า จิปาถะก็จะได้มาอ่าน ในคืนวันตี้ 29 วันศีลนะญาติโยมนะ สรุปหื้อญาติโยมต้านสาธุชน อนุโมทนาหื้อต้านสาธุชนในวาระโอกาสต่อไป เอาละ วันนี้รายก๋านธรรมะประทีปส่องตางได้ปะปบญาติโยมต้านสาธุชนตังหลายก็ปอสมควรแก่กาลเวลา ขอความผาสุกความเจริญ ความมีธรรม จงมีแก่ญาติโยมต้านสาธุชนทุกท่าน รายก๋านธรรมะประทีปส่องตางก็ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร